Hello friends, welcome back to my channel. In this video I will be explaining one more problem related to Chomsky normal form. So as I already told in my previous video, a context free is in Chomsky normal form if all its productions are in the following form. One form is nothing but A tends to A, and another one is A tends to BC. Okay, so kachitanga meer teeskune productions andi ikkada manam capital letters lo previous videos okkasari chudandi context free grammar, then you will understand very easily what is context free grammar, what are productions, what are variables. Okay, so ippudu oka Chomsky normal form ni meeru ఎలా ఐడెంటిఫై చేయగలము అంటే ఖచ్చితంగా ఆల్ ద ప్రొడక్షన్స్ మస్ట్ బి ఇన్ ద ఫార్మ్ ఆఫ్ అ నాన్ టెర్మినల్ టు టెర్మినల్ అండ్ ద రైట్ హ్యాండ్ సైడ్ ప్రొడక్షన్స్ మస్ట్ బి టూ లెంత్ వేరియబుల్ ఓకే ఆర్ ఎ సింగిల్ టెర్మినల్ ఓకే సో హియర్ ఏ బిసి ఆర్ నాన్ టెర్మినల్స్ ఆర్ వేరియబుల్స్ అండ్ స్మాల్ ఏ ఈజ్ నథింగ్ బట్ ఏ టెర్మినల్ సో లెంత్ ఆఫ్ ఆర్హెచ్ఎస్ మస్ట్ బి అ టూ లెంత్ వేరియబుల్ or a single terminal ila undali ila untene we can say the given grammar is in Chomsky normal form. So what are the rules to convert a context free grammar into Chomsky normal form? We have three steps. One is, first, if you have any null productions as well as unit productions, you can eliminate them. And in the step 2, for each terminal symbol introduce a new non terminal. For example, if you have a terminals a b c like that, small cases lo manam represent chestunnam ante vatne em antam terminals, ala unna prathi terminal ki oka non terminal symbol toti meer replace cheskuntu vellali. Okay, next step 3 is a iterative step. In this particular step, each production must be in two length, then omit it. Suppose if it is not in two length variable, then you can substitute and repeat the step. Ikkada meer observe chesthe, for example, ila a tends to b1 so on bn, endukante manam terminal annitni kuda weight tho replace chesesam andi variables tho replace chesesam. So appudu automatic ante ippudu for example we have a production like a tends to a some capital b b ila und ankonde. So ఇప్పుడు ఏ కు ఒక నాన్ టెర్మినల్ తీసుకురావాలి, ఫర్ ఎగ్జాంపుల్ సిఏ, బి కు ఒక నాన్ టెర్మినల్ సిబి, అండ్ హియర్ బి, ఇలా తీసుకొచ్చిన తర్వాత సో అన్ని మనకి ఎందులోకి మారిపోయినాయి చూడండి, నాన్ టెర్మినల్స్ లోకి మారిపోయింది. సో ఖచ్చితంగా లెంత్ అనేది గ్రేటర్ దెన్ 2 ఉంటే, అంటే ఇక్కడ ఉన్న లెంత్ ఎంత ఉండాలి, గ్రేటర్ దెన్ 2 ఉంటే, ఈక్వల్ టు 2 ఉంది అనుకోండి, నో ప్రాబ్లం. ఓకే, గ్రేటర్ దెన్ 2 ఉంటే ఫస్ట్ బి1 అలానే ఉంచేసాం చూడండి, ఉంచేసి బి టూ నుంచి ఇంకా రిమైనింగ్ బిఎన్ వరకు ఉన్నదాన్ని ఏమంటున్నాం, సి అంటున్నాం. సో సి టెన్స్ టు బి టూ టు బిఎన్, ఇలా ఈ స్టెప్ని ఎప్పటి వరకు రిపీట్ చేస్తూ ఉండాలి, ద రైట్ హ్యాండ్ సైడ్ ప్రొడక్షన్స్ మస్ట్ బి టూ లెంత్. ఓకే, సో నెక్స్ట్ ఫర్ ఎగ్జాంపుల్, సో వాట్ ఈస్ అన్ ఎగ్జాంపుల్ ప్రాబ్లమ్ హియర్, యూ హ్యావ్ టు జనరేట్ ఎ గ్రామర్ ఫర్ డబ్ల్యూడబ్ల్యూ పవర్ ఆర్ సచ్ దట్ డబ్ల్యూ బిలాంగ్స్ టు ఏ కామా బి హోల్ స్టార్. యూ హ్యావ్ టు generate a context free grammar for this particular language. What it means, w anedi any string, that string comprises with ab to ab terminal to meer form cheyagalige any string w, dani reverse kuda undali. Ante for assumption nenu ab teeskunnanu, dani reverse chesthe em avutundi ba, atlani ab ba nothing but again a. అట్లా ఈ కంప్లీట్ స్ట్రింగ్స్ ఏవైతే తీసుకుంటున్నారో వాటిని మనం ఏమంటున్నాం, పాలిండ్రోమ్ ఆఫ్ స్ట్రింగ్. సో దానికి మీరు ఫస్ట్ ఏం చేయాలి అంటే యూ హ్యావ్ టు జనరేట్ ప్రొడక్షన్స్. సో మనకి ఇక్కడ టెర్మినల్స్ ఏమున్నాయి, ఏ బి. సో నౌ ద వేరియబుల్ సెట్ కంటెంట్ స్టార్ట్ ఎస్, ఎందుకని నేను ఏం చేస్తున్నాను, పాలిండ్రోమ్ అంటే ఏంటి, స్టార్టింగ్ ఏదైతే ఉంటుందో ఎండింగ్ కూడా అదే ఉంటుంది. సో స్టార్టింగ్ ఏ, ఎండింగ్ కూడా ఏ ఉంటుంది. సో అందుకని మధ్యలో ఇంకెంత పెద్ద స్ట్రింగ్ ఉన్నో దాన్ని ఏమనుకుంటున్నాను బి. అట్లానే ఏతో పాటు ఇంకేముండొచ్చు, స్టార్టింగ్ బి ఎండింగ్ బి ఉండొచ్చు.
अंत इन फॉर एग्जांपल नीन एबीबीए चेयरकें डेरिव चेयर सो अब एस टेंड्स टू ए एस ए नेक्स्ट इप्पुडु एस प्लेस लो एम रास्तां बीएसबी रास्तां सो बी एस बी देन वी हैव एबी इक्कड एप्सिलॉन पेट्टेसाम अनुकुंदां सो एबी एप्सिलॉन उंडदु बीए सो कंप्लीट गा मनकु स्ट्रिंग डेरिवेशन वच्चिंदा रालेदा यस ओके सो दिस इज द कॉन्टेक्स्ट फ्री ग्रामर फॉर स्ट्रिंग पालिंड्रोम ओके नाउ वी हैव टू कन्वर्ट द अबव कॉन्टेक्स्ट फ्री ग्रामर इंटू Chomsky normal form. So for that we have three steps. The first step is elimination of null productions and unit productions. Okay. So in this, what are null productions? Any grammar which is in the form of S tends to epsilon, A tends to epsilon, or B tends to epsilon, like that, we can call it as null productions. What are unit productions? Like S tends to. Again, you have a terminal. Ila unte vitne unta unit productions. We don't have any unit productions. In this particular grammar, okay. So, kabatti null productions evaithe unnayo, aa null productions eliminate cheyali. Manakunna okka null production epsilon. Deeni remove chesiste new ga em add avutunnayo, vaatini manam ee production ki add cheyali. So, A S A. Ippudu S place lo epsilon pettam ankonde. Manaku vache production enti new production S tends to A A. Idi new ga add ayye production. అలానే బీఎస్బి అని ఇంకో ప్రొడక్షన్ తీసుకుంటే ఈ ఎస్ ప్లేస్లో ఎప్సైలాన్ని ప్లేస్ చేస్తే వీ గాట్ వన్ మోర్ ప్రొడక్షన్ ఎస్ టెన్స్ టు బీబి సో ఆఫ్టర్ ఎలిమినేటింగ్ దిస్ ఎస్ టెన్స్ టు ఎప్సైలాన్ వీ హ్యావ్ టూ న్యూ ప్రొడక్షన్స్ దట్ ఈస్ ఎస్ టెన్స్ టు ఏఏ ఎస్ టెన్స్ టు బీబీ యాడ్ దీస్ టూ ఇంటూ దిస్ ఒరిజినల్ ప్రొడక్షన్స్ సో వీ హ్యావ్ ఎస్ టెన్స్ టు ఏఎస్ఏ బీఎస్బి ఏబి ఆఫ్టర్ ఎలిమినేటింగ్ దిస్ ఎప్సైలాన్ వీ హ్యావ్ two more productions what are those aa bb so the final productions are s tends to asa bsb ab aa bb okay so ippudu veetini manam ela convert cheyali we have to convert it into a context free sorry chomsky normal form so chomsky normal form lo pratidi etla undali a form lo undali so a tends to a or బీసీ ఓకే సో ఇప్పుడు నల్ యూనిట్ ప్రొడక్షన్స్ అయిపోయింది నెక్స్ట్ ప్రతి టెర్మినల్కి ఇంట్రడ్యూస్ న్యూ నాన్ టెర్మినల్ ఓకే సో అట్లా మనకి ఇక్కడ ఏమేమి ఉన్నాయి ఏ బి ఉన్నాయి ఓకే సో వీ హ్యావ్ టూ టెర్మినల్స్ వన్ ఈజ్ ఏ అండ్ అనదర్ వన్ ఈజ్ బి ఫర్ దట్ వీ ఇంట్రడ్యూస్ న్యూ టెర్మినల్స్ సిఏ సిబి ఓకే సో ఆల్రెడీ మనకి వేరియబుల్ సెట్ జీలో మనం తీసుకున్న కాంటెక్స్ట్ ఫ్రీ గ్రామర్లో వి టి పి ఎస్ వీటిలో ఏం మారుతాయి టెర్మినల్స్ స్టార్ట్ సింబల్స్ ఎప్పుడూ మారవు ఏమేమి మారుతాయి ప్రొడక్షన్స్ వేరియబుల్స్ మారుతాయి సో అందుకనే చామ్స్కీ నార్మల్ ఫామ్లో ఉంది అంటే వి డాష్ పి డాష్ అంటాం సో లెట్ ద గ్రామర్ జీవన్ విచ్ ఈజ్ ఇన్ ద ఫార్మ్ ఆఫ్ సిఎన్ఎఫ్ వెన్ ఇట్ కంటైన్స్ వి డాష్ టి పి డాష్ ఎస్ టిఎస్ ప్రీవియస్ కాంటెక్స్ట్ ఫ్రీ గ్రామర్లో ఏవైతే ఉన్నాయో అవి ఉంటాయి ఓన్లీ చేంజెస్ ఇందులో ఉంటాయి వి డాష్ అండ్ పి డాష్ ఓకే సో ఇప్పుడు మనం న్యూ నాన్ టెర్మినల్స్ని ఇంట్రడ్యూస్ చేయాలి ప్రతి టెర్మినల్కి సో లెట్ ద టెర్మినల్ ఏ ఐఎమ్ రిప్రజెంటింగ్ ఇట్ యాజ్ సిఏ బికి సిబి రిప్రజెంట్ చేస్తున్నాం ఓకే సో అప్పుడు ఆటోమేటిక్గా మనకేమవుతుంది ఏని సిఏగా అంటున్నాం కాబట్టి సిఏ టెన్స్ టు ఏ బీని సిబి టెన్స్ టు బి వీటిని మనం ఇప్పుడు ఎందులోకి యాడ్ చేసుకోవాలి న్యూ ప్రొడక్షన్ సెట్ పి డాష్కి యాడ్ చేసుకోవాలి ఓకే ఇప్పుడు సిఏ సిబి అనేవి న్యూ వేరియబుల్స్ కదా వాటిని వేరియబుల్ సెట్లోకి యాడ్ చేసుకోవాలి ఆల్రెడీ వీ హ్యావ్ ఓన్లీ ఎస్ నౌ వీ హ్యావ్ టు యాడ్ సిఏ అండ్ సిబి సో రీప్లేస్ ద టెర్మినల్స్ ఏ అండ్ బి విత్ దేర్ కరస్పాండింగ్ నాన్ టెర్మినల్స్ దెన్ ద గ్రామరీస్ ఇప్పుడు ఇవి అయిపోయినాయి కదండి సిఏ సిబి మార్చేసాం అంటే ఏది ఏని సిఏగా బిని సిబిగా మార్చేసాం ఇప్పుడు మనకి మిగతా ప్రొడక్షన్స్ ఏం మిగిలాయి ఏఎస్ఏ బిఎస్బి ఏఏ బిబి మిగిలినాయి సో వాటికి ఏం చేస్తున్నాం ఏఏ బిబి సో మిగిలిన గ్రామర్ ఏమేమి ఉన్నాయి ఎస్ టెన్స్ టు ఏఏ ఆర్ బిబి ఉంది కదా ఓకే ప్రీవియస్ దాంట్లో ఏఏ బిబి ఈ ఏ అంటేనేమో సిఏ బిఏ అంటే సిబి ఈ రెండు అయిపోయినాయి ఆ రెండు కంప్లీట్ చేసేసాం కదా సిఏసిబి
ఇప్పుడు మిగిలిన గ్రామర్ ఏంటి ఏఏబిబి సో ఏఏబిబిలో ఏ అంటే ఏమన్నాం సిఏ బి అంటే ఏంటి సిబి సో అప్పుడు ఇవి రెండు టూ లెంత్లోకి వచ్చేసినాయి కాబట్టి ఇవి కూడా ఏ ఫామ్లో ఉన్నట్టు మనకి సిఎన్ఎఫ్లో ఇప్పుడు రిమైనింగ్ అదర్ ప్రొడక్షన్స్ ఏమున్నాయి అదర్ ప్రొడక్షన్స్ ఏమున్నాయి ఏఎస్ఏ బిఎస్బి సో సిఏఎస్సిఏ సిబిఎస్సిబి ఇప్పుడు వీటిని ఏ ఫామ్లోకి తీసుకురావాలి మళ్ళీ టూ లెంత్లోకి తీసుకురావాలి సో దెన్ అప్లై రూల్ త్రీ సో రూల్ త్రీలో చూడండి మన గ్రామర్ ఇది కదా మనం రీప్లేస్ చేశాక రూల్ త్రీ ఏంటి లెంత్ ఖచ్చితంగా టూ లెంత్ ఉండే వరకు రీప్లేస్ చేస్తూ ఉండాలి అంటే ఫస్ట్ది అలానే ఉంచి మిగతా దాన్ని మొత్తాన్ని మనం ఏమనుకోవాలి ఒక న్యూ నాన్ టెర్మినల్తో రీప్లేస్ చేయాలి సో సిఏ అలానే ఉంచేస్తా ఈ ఎస్సిఏని ఏమనుకోవాలి ఎక్స్ అనుకోవాలి అంటే అగైన్ యూ హ్యావ్ వన్ మోర్ న్యూ వేరియబుల్ దట్ ఈస్ ఎక్స్ ఎక్స్ ఈజ్ నథింగ్ బట్ ఎక్స్ ఎస్సిఏ ఇప్పుడు ఇక్కడ టూ లెంత్ వచ్చింది కాబట్టి మీరు ఏం చెయ్యక్కర్లా సపోజ్ అలా కాకుండా ఎక్స్టెండ్స్ టు ఎస్సిఏ సమ్ వై ఉందనుకుందాం అప్పుడు మళ్ళీ దీనికి ఏం చేయాలి ఇంట్రడ్యూస్ వన్ మోర్ న్యూ వేరియబుల్ అండ్ జెడ్ టెన్స్ టు సిఏవై అని చేసుకుంటూ వెళ్ళాలి టిల్ ఎప్పటి వరకు మనకి ప్రొడక్షన్స్ అన్నీ టూ లెంత్కి వచ్చే వరకు నెక్స్ట్ ఇక్కడికి ఇది అయిపోయింది ఇంకో ప్రొడక్షన్ ఏంటి సిబిఎస్సిబి ఇప్పుడు దీంట్లో కూడా సిబిని అలానే ఉంచి ఎస్సిబిని ఇంట్రడ్యూస్ వన్ మోర్ వేరియబుల్ వై సో ఇప్పుడు మొత్తం ఎన్ని న్యూ వేరియబుల్స్ వచ్చినాయి ఎక్స్ వచ్చింది వై వచ్చింది ప్రీవియస్గా సిఏ సిబిఎస్ ఫైనల్ చాంస్కి నార్మల్ ఫామ్లో ఉన్న వీడాష్ ఇది సో మొత్తం గ్రామర్ మనకి సిఎన్ఎఫ్లోకి వచ్చేసింది ఎందుకంటే ఆల్ ప్రొడక్షన్స్ ఇన్ ద ఫార్మ్ ఆఫ్ టూ లెంత్ రైట్ హ్యాండ్ సైడ్ నాన్ టెర్మినల్స్ కానీ లేదా టెర్మినల్ సో ఒకసారి చూసేద్దాం ఎస్టెన్స్ టు సిఏఎక్స్ ఎస్టెన్స్ టు సిబివై అట్లానే సిఏసిఏ సిబిసిబి ఎక్స్ అనేది కొత్త ప్రొడక్షన్ వచ్చింది కదా ఎస్సిఏ ఇంకోటి ఏంటి వై టెన్స్ టు ఎస్సిబి సో ఏని ఆల్రెడీ సిఏ అనుకున్నాం బిని సిబి అనుకున్నాం సో దిస్ ఈజ్ ద ఫైనల్ ప్రొడక్షన్స్ విచ్ ఆర్ ఇన్ ద ఫార్మ్ ఆఫ్ సిఎన్ఎఫ్ సో ఇలా మీరు ప్రాబ్లమ్స్ అన్నిటినీ కాంటెక్స్ట్ ఫ్రీ గ్రామర్లో ఇచ్చిన వాటన్నిటినీ రైట్ సైడ్ రిస్ట్రిక్ట్ చేయటం కోసమేనండి మనం ఏం చేసినా సరే ఓకే సో ఇలా రిస్ట్రిక్ట్ చేసుకొని లెంత్ని డిక్రీజ్ చేయటం వల్ల డెరివేషన్ ఈజీ అవుతుంది మీకు ఓకే థ్యాంక్ యూ